วน เป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพุธตี้ 13 เดือนกันยายน พุทธศักราช 2566 ซึ่งตรงกับเดือน 11 เหนือ เดือน 9 ใต้ แรม 13 ค่ำ ญาติโยม วันนี้เป๋นวันแต่งวันดาเน่อ วันพูกนี้จะเป๋นวันพระวันศีลดับ 14 ดับ 14 ค่ำ เป๋นวันพระใหญ่วันเดือนดับ ก็เจิญจวนญาติโยมท่านสาธุชน ได้ไปวัดวาอาราม ใส่บาตรญาติปก ทำบุญสุนตาน วันพรุ่งนี้ก็จะได้ไปปะปบญาติโยม ผู้เฒ่าผู้แก่ป้อแม่ศรัทธา ผู้นอนวัดนอนวาตี้วัดโพธิ์ทองในนะ วัดโพธิ์ทองใน ป้ออาจ๋ารย์เจเล ต้านได้อาราธนานิมนต์ไว้ ว่าวันพูกนี้เวลาประมาณ 2 ทุ่ม คือได้ไปปะไปปบกั๋นตี้วัดบ้านลานใน วัดบ้านลานในนี่ปี้น้องชุมชนไทยใหญ่นะ เปิ้นนอนจองนอนวัดกั๋นหลาย ป้ออาจ๋ารย์เจเลขจร ก็เชิญชวนนิมนต์ได้ไปหื้อโอวาทแก่อุบาสกอุบาสิกา พรุ่งนี้เวลา 20 นาฬิกาก็ปบปะกั๋นตี้วัดบ้านลานใน วัดล้านนาในโพธิ์ทอง ตำบลม่อนปินนะ ญาติโยมท่านสาธุชนตังหลาย วันนี้อากาศท้องถิ่นของเฮาก็ครึ้มฟ้าครึ้มฝนเย็นสบาย แต่วานี้ก็บ่ได้ออกรายการสด ญาติโยม เพราะได้เดินทางจากวัดพระบาทอุดมเวลา 7 โมงเจ๊า เดินทางไปตี้วัดเจดีย์หลวง อำเภอแม่สวย จังหวัดเจียงฮาย โดยการทำบุญอายุวัฒนมงคลของท่านเจ้าคณะอำเภอแม่สวย ท่านอาจารย์พระมหาสุบรรณ ตี้วัดแม่สวย ตี้วัดเจดีย์หลวง ก็เสร็จจากตี้หั้นฉันเพลแล้วก็กลับวัด ตะวานี่กลับมาเถิงวัดต๋อนบ่าย 2 โมง อันนี้ก็แจ้งญาติโยมท่านสาธุชน วันนี้ได้มาปะมาปบ ก็จะได้นำสาระธรรมมาฝากหื้อแก่ศรัทธาญาติโยมท่านสาธุชน ในคลังธรรม ตี้พระพุทธเจ้าได้ตรัสไว้ในพระไตรปิฎก เล่มตี้ 4 หน้า 319 ในอรรถกถาชาดก ว่าด้วยเรื่องของสุจิภาวกถา สุจิภาวกถาว่าด้วยความสะอาดนะ ญาติโยม ว่าด้วยความสะอาด พระพุทธองค์ได้ตรัสว่า อนวัฏฏิตจิตตสัตตะ ลหุจิตตสัตตัสสะ ทุพพิโน นิจจัง มัทธุวา สีลัสสะ สุจิภาโว สุจิภาโว นะ วิชชะติ ความสะอาดย่อมไม่มีแก่ผู้มีจิตไม่มั่นคง วิตกกับกรอก มักประดุจสลามิตร มีปกติไม่ยั่งยืนเป็นนิจ เปิ้นบอกว่าความไม่สะอาดไม่มีแก่ผู้มีจิตใจ๋อันไม่มั่นคง มีจิตกับกรอก มักประดุจสลามิตร มีปกติไม่ยั่งยืนเป็นนิจ อันนี้พระพุทธเจ้าตรัสว่าคนเฮาน่ะ ถ้าบ่สะอาดคือเริ่มต้นตี้บ่สะอาดตางจิตใจ๋ก่อนนะ ตางจิตใจ๋เนี่ย คือจิตใจ๋บ่มั่นคง จิตใจ๋บ่สะอาด บ่มีความซื่อตรง บ่มีความตั้งมั่นในคุณงามความดี คนตี้บ่สะอาดเนี่ยมีจิตใจ๋กลับกรอก มักประทุษร้ายมิตร มักจะทำร้ายมิตรแก่ตนเองตี้คบหาสมาคมกั๋นมา อยู่ร่วมกั๋นมา แม้แต่มิตรในเรือนของตน มิตรในเรือนของตนนี่ก็เป๋นครอบครัว เป๋นผัว เป๋นเมีย ญาติโยมนะ เป๋นผัว เป๋นเมีย เป๋นครอบครัว อยู่ตวยกั๋น สร้างหลักปักฐานกั๋นตั้งแต่นมนาน ถ้าจิตใจ๋กลับกรอก บ่ยั่งยืน จิตใจ๋บ่มั่นคงเนี่ย มันมีมือตี้สาม มือตี้สามเข้าไปเตะแตกฟุ้งเปปังครอบครัวเนี่ย ถ้าเฮาจิตใจ๋บ่มั่นคง กลับกรอก บ่มีความซื่อสัตย์ต่อกั๋นเนี่ย ก็แสดงว่าเป๋นคนบ่สะอาดละ ญาติโยมนะ เป๋นคนบ่สะอาด เช่นว่า ภรรยามีใจ๋ไปฝักใฝ่กับชายอื่นเนี่ย กับชายอื่น หรือสามีบ่มีความซื่อตรงต่อภรรยา ลับก้านบังใบ กิ๋นก่อนซ่อนเร้นต่างๆ นี่นะ คือบ่มีความซื่อตรงต่อกั๋น บ้านนั้นก็เรียกว่าจิตใจ๋บ่มั่นคง ประทุษร้ายต่อกั๋นเนี่ย ก็ทำหื้อเกิดความบ่สะอาด บ่สะอาดตางจิตตางใจ๋ เมื่อจิตใจ๋บ่สะอาดแล้ว ความเดือดร้อน ความวุ่นวายอันตี้จะเกิดมีขึ้น ก็ติดต๋ามมา ติดต๋ามมาหลายเรื่องหลายราว บ้านนั้นเกยสงบร่มเย็น อยู่เย็นเป๋นสุข อยู่ร่วมกั๋นป้อแม่ลูกเต้า พอมีคนอื่นไปกวนไปคุยนะญาติโยม หรือบ่กวนบ่คุย คือนอกรีตนอกรอย บ่มีความมั่นคงต่อครอบครัวเดียวกั๋น บ่มีความไว้เนื้อเจื้อใจ๋กั๋น แล้วก็แบ่งปั๋นความสุข แบ่งปั๋นจิตใจ๋ไปหื้อแก่คนอื่นเนี่ย ก็เรียกว่าเป๋นจิตใจ๋ตี้ประทุษร้ายกลับกลอกซึ่งกั๋นและกั๋น เป๋นคนบ่สะอาด อสุจีมนุสสา มนุษย์ผู้เห็นประโยชน์ส่วนตน เป๋นคนไม่สะอาด คือประโยชน์ส่วนตนเนี่ย คือจะหาความสุขใส่ตน คนอื่นจะเดือดร้อนอย่างใดจ้างมันเต๊อะ ขอหื้อข้าพเจ้าได้มีความสุข มีความสุขชั่วครั้งชั่วคราว ความสุขนิดๆ หน่อยๆ ก็ปอใจ๋ละ ทิ้งความตุ๊กข์ความยากความลำบากหื้อแก่บุคคลอื่น เนี่ยเป๋นคนหันแก่ตั๋ว คนหันแก่ตั๋วนั้นเป๋นคนตี้จิตใจ๋บ่ค่อยสะอาดเต้าใดนะญาติโยม เยียะหยังก็เอารัดเอาเปรียบคนอื่น ทิ้งคนอื่นไว้ตังหลัง ยกตั๋วอย่างง่ายๆ นี่ญาติโยมนะ ง่ายๆ อย่างเช่นว่า เฮาเลี้ยงข้าวป๋าอาหาร ข้าวป๋าอาหารแบบบุฟเฟ่ต์นะ บ่ว่างานไหนก็ต๋ามญาติโยม คนตี้หันแก่ได้ หันแก่กิ๋น หันแก่ประโยชน์ส่วนตน ก็มักจะไปเลี้ยเหียหมด กำว่าเลี้ยเหียหมดนี่ก็เอาของดีๆ เอาไว้เผื่อใผ บางทีมันติดนิสัย บ่ได้เอาไปเผื่อใผ ขอหื้อได้นักได้มากกว่าคนอื่นเป๋นตี้ปอใจ๋ ญาติโยมนะ หรือนอกจากนั้นเอาไปเผื่อคนตี้ยังบ่มี คนยังบ่ได้กิ๋นอยู่ตี้อื่นตี้ไก๋ แต่คนในอยู่กลุ่มเดียวกั๋นตี้จะรออาหาร รอของตี้จะได้ฮับ โอ้ เผื่อไปเถิงหมดลึหมดดึง ญาติโยมนะ อันนี้เพราะหยัง เพราะว่าเฮาบ่หันคนอื่นน่ะ มีหันแต่ตนตั๋ว เป๋นคนตี้หันแก่ตนแก่ตั๋ว นี่ง่ายๆ ญาติโยม ง่ายๆ เพราะฉะนั้น พระพุทธเจ้าสอนหื้อเฮาเนี่ย แบ่งปันความสุขของตนเอง เฉลี่ยเจือจานให้แก่บุคคลอื่น แต่ก่อนนี้ครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์เปิ้นฉันข้าวนะ ฉันข้าวเนี่ย ตุ๊เจ้าเปิ้นฉันข้าว เป๋นขันโตก เป๋นขันโตก แล้วก็มีสำรับกับข้าวอาหารหลายอย่างหลายประก๋าน และมีอาหารอร่อยลำๆ อร่อยลำๆ อยู่ในเตี้ย อาจจะเป๋นแก๋งตี้มันถูกปาก อาจจะเป๋นฮกยำ อาจจะเป๋นแก๋งแคอะหยังต่างๆ ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ หรือต้านเจ้าอาวาสนั่งฉันก่อน นั่งฉันก่อน และก็ลูกศิษย์ลูกหา ขะโยมพระน้อยรอเพียบ รอเพียบตี้จะเป๋นขะโยมต่อ แต่อาจ๋ารย์ได้ไปหันอาหารกิ๋นตี้มันเอร็ดอร่อยเนี่ย โอ้ อันนี้มันถูกปาก ตรงโต๊ะเอามาไว้หน้าตัก กิ๋นจ๋นถ้วยเลื่อมแลด ญาติโยมเนี่ย โอ้ บ่ได้ละ ถูกผิดหลัก ผิดหลักของโภชนาการ ผิดหลักของก๋านตี้จะเฉลี่ยเจือจานหื้อแก่บุคคลอื่น แต่ก่อนนี้ญาติโยม ครูบาอาจ๋ารย์เปิ้นฉันข้าว เปิ้นจะฉันอย่างนั้นน้อยนี่น้อย อันใดลำๆ ก็จะได้เผื่อลูกศิษย์ลูกหาขะโยมตี้รอกั๋นทึบนะ แต่ก่อนนี้ขะโยมมันนัก พระเณรน้อยก็หลาย อันนี้ หรือนอกจากนั้นถ้าได้อะหยังมานี่ญาติโยมนะ ครูบาอาจ๋ารย์ได้หยังมา ฮับกิ๋นฮับตานมา เข้าในห้อง เข้าในห้องแล้วก็ปิดก่อน คาแล็กอะ ฉันคนเดียว บริโภคคนเดียวนี่มันบ่กว้าง ญาติโยม มันบ่กว้าง บ่เฉลี่ยเจือจาน เพราะฉะนั้นของหยังตี้ได้มา หื้อเฉลี่ยเจือจาน เปิ้นจึงผูกเป๋นปริศนาปัญหาว่า มีบุคคลนึ่ง ครอบครัวนึ่ง ได้ป๋า ป๋าหลิมหลวงมาตวง เยียะจาใดจะหื้อกิ๋นไปนมนานนะ เยียะจาใดหื้อได้กิ๋นไปนมนาน เมินๆ นะ ก็ผูกปริศนาปัญหาว่า สร้างปัญหา ถามปัญหาว่า คนนี้ได้ป๋ามาตั๋วนึ่ง จะเยียะจาใดหื้อกิ๋นนมนาน บางท่านก็ตอบว่า เอาไปตากแห้ง ตากแห้งเอาไว้กิ๋นกำน้อยกำน้อย หรือบ่อั้นก็แบ่งเอาไปเป๋นฮ้าพ่อง เป๋นหยังพ่อง หลายๆ อย่าง นี่ต่างคนก็ต่างความคิดความอ่าน แต่คนตี้มีปัญญาเปิ้นก็กึ๊ดว่า เออ ครอบครัวนี้ได้ของดีมา ก็เอามาต้มมาแก๋ง อร็ดอร่อยใส่น้ำนักๆ เสร็จแล้วก็เอาตัก ญาติโยม เอาตักเฉลี่ยเจือจานหื้อแก่บ้านเหนือบ้านใต้ บ้านใก้เรือนเคียง หื้อเปิ้นได้จิม ได้อิ่ม ได้ลิ้มรสเหมือนกั๋นนะ ได้กิ๋นได้อิ่มได้ลิ้มรสเหมือนกั๋น วันหน้าวันลูนเปิ้นมีจิตเมตต๋า เกยได้ฮับอาหารของเฮาไป เปิ้นก็จะมาตอบแตน มาตอบแตน อย่างยกตั๋วอย่างเช่นว่า ควายเกิดมีฮก ฮกควายเกิดเนี่ย ญาติโยม เปิ้น มันเป๋นอาหารตี้อร่อยนะ ฮกควายเนี่ย อร็ดอร่อย แล้วก็ก่อนโบราณเปิ้นก็ต้มใส่น้ำนักๆ ใส่ข้าวมิ้นจักไคร้ ใส่น้ำนักเสร็จแล้วก็ เถิงแม้ว่าเฮาจะกิ๋นบริโภคคนเดียวก็หมดคนเดียว ญาติโยม อิ่มครั้งเดียวหนเดียว แต่เปิ้นบ่อย่างอั้น คนแต่ก่อนอยากจะหื้อมีงัวควายหลาย เปิ้นก็ขยายออกไปก็คือ เอาฮกเนี่ยมาลาบ ลาบ ลาบ ยำ ยำแบบปื๊นเมือง เอาไปแจกหื้อแก่บ้านเหนือ บ้านใต้ บ้านใก้เรือนเคียง จะบ่เลือกจัด บ่เลือกปฏิบัติว่าเปิ้นมีควายบ่มีควายนะ ญาติโยม แต่ได้ฮับความเมตต๋า เปิ้นมีควายเกิด ตี้เปิ้นมีควายมีวัวเกิด เปิ้นก็เยียะอย่างเฮาทำนะ แล้วก็เปิ้นบ่มีวัวมีควายเกิด เปิ้นก็มีอาหารอย่างอื่นมาตอบแทนหื้อแก่เฮาและต้านตังหลาย เนี่ยกิ๋นย้ำ กิ๋นเสี้ยงบ่หมดนะ บางคนกิ๋นย้ำซ้ำเสี้ยงครั้งเดียวหมดปื๊ดนะ มันอร่อยคนเดียวกิ๋นคนเดียว เป๋นคนหันประโยชน์ส่วนต๋นส่วนตั๋ว นี่ญาติโยมต้านสาธุชน เป๋นคนบ่สะอาด เพราะฉะนั้นคนตี้จะมีความสะอาดก็พึงเว้นจากก๋านตี้บ่กึ๊ดประทุษร้าย จิตใจ๋บ่กลับกรอก อยู่ด้วยความซื่อสัตย์สุจริต อยู่ร่วมกั๋น แบ่งกั๋นกิ๋น แบ่งกั๋นใจ๊ ดำเนินชีวิตในตางตี้ถูกต้อง พระพุทธเจ้าสอนเฮามีจิตใจ๋กว้างขวางนะ เอื้อเฟื้อเผื่อแผ่แก่บุคคลอื่น ทำประโยชน์ตนประโยชน์ต้านให้มาก ประโยชน์ตนตี้พระองค์สอนก็คือเฮามีความขยันหมั่นเพียร ฮิเบี้ยหาเงินทองเก็บไว้เป๋นสัดเป๋นส่วน คบเปื้อนคบฝูงในตางตี้ดี แล้วก็บ่คบคนชั่วเป๋นมิตร บ่เป๋นนักเลงอย่างอื่นนะ ตั้งอยู่ในโอวาท ตั้งอยู่ในอบายมุขตี้ดี เว้นจากอบายมุข คือเว้นจากก๋านดื่มสุรา เว้นจากก๋านเล่นก๋านพนัน เว้นจากก๋านคบคนชั่วเป๋นมิตร และเว้นจากก๋านเป๋นนักเลงผู้หญิง อย่างนี้เป๋นต้น ความเว้นตังหลายตังปวงในตางอบาย คือปากตางแห่งความเสื่อมเสียเนี่ย เพื่อจะยังหื้อสังคมหื้อเกิดความสงบสุข สังคมตี้สงบสุขคือครอบครัว ญาติโยมเน่อ ครอบครัวเฮาเนี่ยหื้อมีความสุข บ้านเฮาจะต้องมีความสุข บ้านคือวิมานของเรา บ้านคือวิมานของเรา ถ้าบ้านเฮาบ่มีความสุขแล้ว โอ้ มันบ่ม่วน วัดบ่มีความสุข มันก็บ่ม่วน อยู่ตี้ไหนก็ตึงบ่ม่วน เพราะฉะนั้นหื้อสร้างวัดสร้างบ้านหื้อเป๋นรมณียสถาน สร้างความสุขหื้อเกิดขึ้น หื้อคนเฮาเคารพในพระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะเป๋นตี้เปิ้งแก่หมู่เฮาและต้านตังหลาย อันนี้เป๋นสิ่งสำคัญตี้หลวงพ่อได้ยกภาษิตบทนึ่งว่า สุจิภาวกถา ว่าโดยก๋านทำความสะอาด ว่าโดยความสะอาด คนเฮาต้องสะอาดตังนอกตังใน ตังนอกก็สุกใส ตังในก็ตะติ๊งหน่ง เปิ้นว่า โอ้ ตังในก็สะอาด ตังนอกก็สะอาด จิตใจ๋สะอาด ตังนอกก็สะอาด ตังก๋ายวาจ๋า มีศีลมีธรรม จิตใจ๋มีความตั้งมั่นเป๋นสมาธิ เพราะฉะนั้นศาสนาพุทธของเฮาต้องก๋านความสุขสู่ตนสู่ตั๋ว คือสุขตางก๋าย และสุขตางใจ๋ สุขตางก๋ายก็หมั่นหัดก๋ายวาจ๋าเรียบร้อย มีศีลมีธรรม น้อมนำความสุขสงบเย็นเกิดขึ้นกับตนเอง เนี่ย โดยเฉพาะอย่างยิ่งเรื่องของศีลห้า ศีลห้าก็เปิงเว้นจากก๋านฆ่าสัตว์ตัดชีวิตเบียดเบียนกั๋น เว้นจากก๋านลักเล็กขโมยน้อยหยิบฉวยของบุคคลอื่น บ่คดบ่โกงใผ เว้นจากก๋านประพฤติผิดในก๋าม ก๋ามคุณคือรูปเสียงกลิ่นรสโผฏฐัพพะ สิ่งตี้หวงตี้แหนของคนอื่น บ่ละเมิดสิทธิ์ของคนอื่น สามีเมียแปงของคนอื่น เว้นจากก๋านพูดเท็จ พูดบ่เป๋นความจริง บ่เป๋นสัปปะระวาจ๋า อู้กำไปกำมา ติฉินนินทา เล่าหน้าจ๋าขวัญ จะไปเยียะ จะไปเยียะ จะไปอู้ปดมดเท็จ กำปากนี่มันเหม็นละ เหม็นตี้ปากน่ะ ปากบ่ดีละ ญาติโยมนะ เปิงเว้น เปิงเว้นจากก๋านดื่มสุราและเมรัย อันเป๋นเครื่องดองของเมา อันเป๋นตี้ตั้งแห่งความประมาท ยาเสพติดหื้อโต้ษหื้อต๋าย ยาบ้งยาบ้า เฮโรอีน มอร์ฟีนต่างๆ ไอ้อย่างตังหลายตังปวง ทำหื้อสติฟั่นเฟือน บ่ยับยั้งชั่งใจ๋ตนเองหื้ออยู่ในกรอบ ขาดสติความระลึกได้ เมื่อเราเว้นสิ่งเหล่านี้ก็ก๋ายเฮาก็เรียบร้อย เฮามีศีลนะ ญาติโยม มีศีลห้าบริสุทธิ์ผุดผ่อง เมื่อก๋ายเรียบร้อยดีงามก็มาเถิงใจ๋แหม ใจ๋เฮานี่ก็คือมีใจ๋ดี ใจ๋ดี ใจ๋พระพุทธ ใจ๋บริสุทธิ์ ใจ๋พระธรรม ใจ๋งาม ใจ๋พระสงฆ์ พระพุทธช่วยนำ พระธรรมช่วยแต่ง พระสงฆ์เป๋นแหล่งแห่งสร้างสมแห่งคุณงามความดี พระรัตนตรัยนะ ญาติโยมนะ นี่คือใจ๋เฮาเถิงพระพุทธ พระธรรม พระสงฆ์ ไปตี้ไหนเอาพระพุทธเจ้าไปตวย เอาไว้ตี้ไหน เอาไว้ในใจ๋ พุทโธ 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 เป๋นผู้รู้ ผู้ตื่น ผู้เบิกบานอย่างสม่ำเสมอ เมื่อมีพุทโธอยู่ในใจ๋ ญาติโยม คนเฮาก็บ่กล้าทำความชั่ว ความผิดตางก๋าย ตางวาจ๋า จะดุจะด่า จะว่าจะกล่าวคนอื่นเขา โอ้ พอดีมีพุทโธมาตวย พุทธะมาตวย นี่ ก็ทำหื้อจิตใจ๋เฮาเนี่ย มีเป๋นผู้รู้ตื่นเบิกบาน ถ้าพุทโธบ่มีก็นะโมก็ได้ ญาติโยม อย่างตะวาวันซืนนี่เปิ้นไปเผาศพ ตุ๊เจ้าวัดฉิมพลีวัน อันนี้ก็บวชมานมนาน เรียกว่าตุ๊เจ้านะโม ไปไหนก็มีนะโมนอบน้อม นะโมแปลว่านอบน้อม นะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ซึ่งแปลว่าขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น ซึ่งเป็นผู้ไกลจากกิเลส ตรัสรู้ชอบได้โดยพระองค์เอง ไปตี้ไหนหื้อเกิดความนอบน้อม เป๋นคนตี้น่าฮัก เป๋นคนอ่อนน้อมถ่อมตน นี่ญาติโยมนะ อย่าไปเป๋นคนกระตกกระตาก เป๋นคนสะโฮกสะฮาก หื้อมีความนอบน้อมด้วยกิริยามารยาทของคนไทยเฮา เนี่ยคนไทยต่างประเทศเปิ้นมาแอ่วมาแหวงในประเทศไทย เปิ้นมีว่าคนไทยมีจิตใจ๋อ่อนน้อมนอบน้อม ตี้จะเกิดขึ้นได้ก็เพราะมีธรรมะ มีพุทโธ มีนะโมอยู่ในจิตในใจ๋ เป๋นผู้นอบน้อม อย่างนี้เป๋นต้น เพราะฉะนั้นเฮาจะมีจิตใจ๋สะอาด สว่างสงบ เฮาก็จะไปมีจิตใจ๋ จะไปฟุ้งซ่าน จะไปกลับกลอก จะไปมักคิดประทุษร้ายมิตร มีปกติยั่งยืน จิตใจ๋เฮาได้ยั่งยืน ต๋ามศีล สมาธิ ปัญญา เราก็จะมีความสุขนำพาให้เกิดขึ้นอย่างนี้เป๋นต้น เอาละ วันนี้รายก๋านธรรมะประทีปส่องตาง ได้มาปะมาปบญาติโยมท่านสาธุชนตังหลายก็ปอสมควรแก่กาลเวลา รายก๋านธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร